오찬석입니다. 여러분들은 이론을 얼마나 알고 계세요? 저는 사진 이론을 진짜 중요하게 생각을 하거든요. 사진의 역사가 진짜 짧아요. 1839년 8월 19일에 시작이 되어서 한 이제 190년 정도가 다 되어 가는 것 같네요. 물론 뭐 그 전부터 세면은 셀 수야 있겠지만 사진의 공표가 1839년이거든요. 사진 이론이 왜 중요하냐면요. 예를 들면요. 이 수학으로 예를 들어 봅시다. 1 더하기 1은 2입니다. 다들 알고 계실 거라고 생각을 해요. 근데요. 누구는 그렇게 이야기를 할 거예요. 1 더하기 1은 다다. 왜냐면 하면서 자기만의 뭐 이런 생각 같은 걸 펼칠 수 있겠죠. 이런 사람들 보면 어때요? 멋있죠. 저도 그렇게 생각을 합니다. 뭔가 되게 예술가스럽고 뭐 자기만의 뭔가를 추구하는 것 같고 근데요 사진도 똑같아요. 만약에 그 수학자가 진짜로 1 더하기 1이 2라는 걸 몰랐을까요? 아니면 알고 물론 수학적으로 기존까지 그렇게 사람들 사이에서 해석이 된다는 걸 알지만 그럼에도 자기만의 그런 해석이나 주관을 뚜렷하게 펼치는 거겠죠. 만약에 그 사람이 진짜 1 더하기 1인지 1이 2라는 걸 몰랐다면 그 사람은 진짜 예술가라는 느낌보다는 그냥 바보처럼 보이지 않았을까요? 사진도 마찬가지예요. 이론은 기존까지 190년이라는 역사 동안 정말 체계화되면서 쌓여왔고, 이제 우리가 그 이론의 그 교과서적인 답을 회피하려면 그걸 알고 있어야 돼요. 알고 벗어나는 것과 모르고 벗어나는 것은 실수냐 의도냐를 결정 짓는다는 거죠. 그걸 모른 채로 작업을 한 사람들의 사진을 보면요. 딱 티가 나요. 솔직히 제 눈엔 다 보여요. 네, 그래서 오늘은 그런 이론 중에서 로우 파일에 대해서 조금 딥하게 다뤄보려고 합니다. 자, 로우 파일 그 개념을 조금 보여드리려고 하는데, 제가 사진 한 장을 준비했어요. 짠. 이거 이번에, 이번에 올라갈 썸네일 작업이 이렇게 올라가 있네요. 잠시만요. 음, 자, JPG 사진을 제가 한 장 끼워놨습니다. 여러분들 이거 뭐 찍은 것 같으세요? 솔직히 잘 모르겠죠? 네, 저는 압니다. 왜냐고요? 제가 찍었으니까요. 네, 보시다시피 노출이 엉망이 되어서 엄청나게 언더로 찍힘으로써 망한 사진이에요. 망한 사진. 자, 이 망한 사진 한번 보정해 보도록 하죠. 자, 뭔가 슬슬 올라옵니다. 좀 더 화이트를 끝으로 잡고, 이제 미드톤 좀 밝혀주고, 이 사진 안에서 세부적으로 조금 어둡게 희망하는 부분과 밝게 희망하는 부분을 조금 조절해 주겠습니다. 사실 이 커브도 할 얘기가 진짜 많은데, 제가 다음번에 기회가 되면은 커브에 대해서 진짜 딥하게 한번 설명해 드릴게요. 뭐, 일단, 뭐, 보기 좋은 정도? 보기 좋은지 모르겠지만, 이런 사진이 한 장이 있고요. 이날 촬영은 로우 플러스 JPG였습니다. 그렇기 때문에 로우 파일도 있어요. 로우 파일도 한번 넣어 보겠습니다. 어, 네, 사진 안 띄우고 있었네. 네. 자, 로우 파일입니다. 음, 얘도 좀 밝게 해볼게요. 좀 높이고, 섀도우 좀 높이고, 화보 굉장히 정밀하게 만지고 있죠. 뭐, 이 정도면 보기 좋네요. 음, 좀 더 밝혀야겠다. 자, 이 두 사진을 보면 여러분들은 어떤 느낌
그 차이가 느껴지세요? 네, 물론 느껴지실 거예요. 이건 딱 보면은 화질이 진짜 안 좋은. 얘는 딱 봐도 화질이 그렇게 좋은지 모르겠는데 적어도 얘보다는 좋아. 얘보다는 좋아. 네. 그런 측면에서 사실 사진 하신 분들은요. 그 정도만 알고 있으면 안 돼요. 솔직히 말해서. 그래서 제가 어떤 차이가 있는지 조금 더 같이 딥하게 분석을 해보도록 할게요. 자, 여기 쭉 들어가 보겠습니다. 200% 비율로 맞췄고요. 얘도 쭉 들어가 보죠. 마찬가지로 200% 비율입니다. 자, 이 두 사진을 봤을 때 그 차이가 느껴지실지 잘 모르겠지만 한번 얘기를 해보자면요. 음, 여러분들 개조라는 말 혹시 알고 계신가요? 개조? 개조가 사실 사람들이 개조가 중요하다, 중요하다 얘기를 많이 합니다. 하지만 정작 개조가 뭔지에 대해서 진짜 제대로 설명하실 수 있는 분들이 그렇게 많진 않은 것 같아요. 물론 그 사전적인 정의는 아는데. 자, 그 부분을 한번 설명해 드릴게요. 여러분도 혹시 미술학원 다녀본 적 있으세요? 미술학원 가면 처음에 선긋기 엄청 하고 한 1, 2주 동안 선긋기만 하죠. 그 다음에 하는 것이 뭐냐? 바로 개조 만들기입니다. 개조 만들기. 처음에요. 이런 식으로 네모를 그리고 여기에 이렇게 선을 그립니다. 여기는 내가 제일 진하게 그릴 수 있는 우리의 연필, 사비 연필로 그릴 수 있는 한 최대한 진한 어두움을 그려내고요. 여기는 보일 듯 말 듯한 아주 밝은 밝기로 그림을 그려내요. 그 다음 여기는 그 사이에 있는 좀 사이 정도의 농도를 만들어낼 거예요. 뭐 한 요런 식으로 만들다가 나중에는 조금 더 이 단계를 더 많이 쪼개고, 그러다가 나중에는 이 사이에 있는 선들을 다 없애버립니다. 그래서 완전히 어두운 부분부터 밝은 부분까지 자연스럽게 이어지도록 만들어요. 사진이나 회화나 진짜 비슷한 부분이 많거든요. 사진의 역사가 짧은 만큼 우리는 회화에서 굉장히 많은 이론이나 이런 것들 가지고 왔어요. 그런 점에서 이 개조라는 것에 대해서 좀 설명을 드리면요. 우리의 일상 속에서의 그 흐름을, 빛의 흐름을 보면은 빛과 그림자의 흐름을 보면 알 수가 있어요. 자, 사진이든 뭐 회화든 기본 베이스는 현실을 현실대로 제대로 표현할 수 있는가, 현실적으로 표현해낼 수 있는가를 중점으로 본다고 했을 때, 제 손 혹시 보이시나요? 이쪽에 보면은 조금 밝고 이쪽으로 가면 좀 어두워지죠. 여기 사이에 있는 경계선들은 이제 굉장히 매끄럽게, 부드럽게 이어지고 있는 게 보이실 거예요. 이런 식으로 우리 주변에 있는 모든 입체, 그리고 평면, 이런 것들은요, 이런 형태가 있고요. 형태가 있고, 여기 안쪽에 명암이 있어요. 명암이 있어요. 처음에 선긋기 연습하는 거는 이 형태를 잡기 위함이라면, 그 개조를 그리는 연습을 하는 것은 여기 사이에 있는 부드러운 그 명암의 개조를 표현하기 위해서예요. 그런 측면에서 봤을 때, 얘는 개조가 한 개, 두 개, 세 개, 네 개입니다. 여기서부터 여기까지 오로지 단순히 밝기 4개로 표현이 되고 있다는 거예요. 밝기 4개. 근데 얘도 한번 볼까요? 자, 얘는 여기서부터 여기까지, 물론 얘도 개조가 엉망이긴 해요. 엉망이긴 한데요. 이거랑 비교할 정도는 아니라는 거죠. 이거랑 비교할 정도는 아니라는 거죠. 아무리 얘가 로우 파일이 좋다고 해도 이 정도의 보정을 버티면서까지 제대로 된 개조를 표현하지 못해낸 것 같습니다. 하지만 적어도 JPG보다는 훨씬 좋은 모습을 딱 봐도 알 수가 있습니다. 자, 그럼 다른 부분도 한번 살펴보겠습니다. 이번에는 이쪽으로 한번 들어가 볼게요. 자,
여러분들 이 차이가 느껴지세요? 이 차이? 한번 생각해 봅시다. 어떤 차이가 느껴지세요? 정답을 알려드리면요. 얘는요, 지금 여기가 정보가 보입니다. 보여요? 보여. 얘는요, 여기가 안 보여. 안 보여. 자, 이 두 가지의 차이는 이렇게 얘기를 할 수가 있습니다. 아, 디테일이 살아있네. 디테일이 죽었네. 혹은 디테일이 묻혔네. 섀도우의 클리핑이 제대로 살아나지 않았네. 이런 용어로 표현할 수가 있고요. 여기서 진짜 중요한 용어는요. 결국 디테일이라는 용어예요. 디테일. 자, 이거 진짜 중요한 개념입니다. 아시는 분들은 아실 거예요. 그리고 모르는 분들은요, 사진을 10년, 20년 하신 분들도 모르는 분들이 정말 많아요. 근데요, 우리 로우 컨버팅을 할 때나 보정을 할 때나 이 디테일을 최대한 살리면서 작업하도록 하는 습관을 기르셔야 돼요. 그것의 유무가, 당신의 사진의 퀄리티를 수직 상승시켜주거나, 완전 하락시켜줄 거예요. 디테일이 살아있으면요, 수직 상승을 시킬 수가 있고요. 디테일을 죽이면서 작업을 하시면은, 수직 하락할 수가 있습니다. 제가 봤을 때 이걸 이해하고 못하고가 퀄리티가 한 10배 차이는 나는 것 같아요. 물론, 디테일이 묻히거나 혹은 하이라이트가 날랐다. 하이라이트 디테일이 날랐다고 해서 다 나쁜 사진이 아니에요. 그건 당연한 거죠. 근데요, 아까 처음에 제가 서두에서 말씀을 드렸듯이 이걸 알고 회피를 했느냐, 그리고 거기에서 내 의도를 반영을 시켰느냐, 아니면은 전혀 모른 채 그냥 실수처럼 날라 보이고 묻혔느냐, 이거는 천지 차이라는 거예요. 아시겠어요? 네. 이게 진짜 중요한 개념입니다. 그래서, 자, 이건 알겠어. 디테일이 더 잘 살고, 그리고 개조도 더 잘 산다는 건 알겠습니다. 그렇다면 이 차이가 도대체 왜 발생하는 거죠? 그것도 중요해요. 그래서 그걸 한번 설명을 드리자면요. 먼저 우리는 히스토그램을 살펴봐야 될 필요성이 있습니다. 히스토그램 캡처. 잠시만요. 자, 이 원본 사진의 히스토그램이에요. 히스토그램. 여러분들 히스토그램 볼 줄 아세요? 네, 히스토그램도 사실 얘기하면 좀 길어지는데요. 그냥 간단하게 말씀을 드리면 히스토그램은 어두운 부분부터 밝은 부분까지 그래프로 표시를 하는 것인데, 객관적인 그냥 뭐 용어적인 정의를 말씀드리자면 히스토그램은 사진의 밝기, 정확히는 톤의 분포를 알 수 있는, 중요한 거 빠져먹었다. 객관적으로 알 수 있는 그래프입니다. 자, 노출을 잡을 때 히스토그램을 보라라는 말을 누군가 한 번쯤 해서 들어보신 적이 있다면 그 이유는 사진의 밝기를 객관적으로 볼 수 있을 뿐더러 그것을 통해서 우리가 좋은 데이터, 보정하기에 좋은 데이터를 얻기 위해서 히스토그램을 보는 거예요. 히스토그램을 보는 거. 그래서요, 이 히스토그램은요, 여기 보자. 0부터 왼쪽이 0이고요. 그냥 오른쪽이 255예요. 0은 완전 어두운 블랙이고요. 255는 완전 밝은 화이트예요. 컬러 피콜 한번 볼까요? 여기가 255고요. 여기가 0이에요. 0과 255. 가장 어두운 부분부터 밝은 부분까지 이 사진을 보면요.
원래 원본 사진이 굉장히 어두웠죠. 그랬기 때문에 지금 히스토그램의 톤 분포가 왼쪽에 완전히 쏠려 있는 겁니다. 왼쪽에 완전히. 너무 어두워서 완전히 여기에만 지금 데이터가 치중되어 있는 거예요. 그래서 사진의 밝기를 이렇게 255단계로 나눌 수가 있다면 지금 0부터 약 10까지 요 정도만 지금 보여주고 있다는 거예요. 이 사진이 요 정도의 노출 톤 데이터만 가지고 있다는 거예요. 그리고 이 히스토그램에 보이는 영역은요. 우리 눈으로 볼 수 있는 영역대예요. 눈으로 볼 수 있는 영역대만 보여주고 있어요. 자, 눈으로 볼 수 있는이라고 제가 얘기를 했다면 눈으로 보이지 않는 영역도 있겠죠. 네. 사실 딱 이 정도만 기록하는 게 JPG예요. JPG. 그리고 로우 파일은요. 훨씬 더 많은 영역대를 기록하는데요. 로우 파일은 여기 뒤에 0보다 더 뒤로 가서 마이너스까지 기록을 하는데요. 여기서부터 여기까지 기록을 한다고 가정을 해보겠습니다. 그리고 255 이상 넘어가는 부분도 기록을 해요. 여기서부터 이 정도까지. 그림을 보시면요. 얘가 더 길고 얘가 더 짧죠. 실제로도 우리 디지털 카메라는 이런 어두운 부분을 더 많이 기록을 하고요. 하이라이트를 더 조금 기록해요. 자, 로우 파일, 로우. 여기서 끝이 아닙니다. 로우 파일은요, 여기 사이사이에도 훨씬 더 많은 데이터를 기록하고 있어요. 눈에 보이지 않는 데이터. 0.1, 0.2, 0.3, 자꾸 읽죠? 0.4, 0.5 이런 식으로 소수점 단위의 데이터까지 기록을 하고 있다고 생각을 하시면 돼요. 그럼 이게 왜 이런 차이를 만들어내느냐? 이런 차이를 만들어내느냐? 결국 중요한 건 그걸 이해하시는 거겠죠? 사진, 톤을 보정을 한다는 것은요. 원래 가지고 있는 데이터를 가지고 요리를 하는 거예요. 요리. 가령 JPG 파일은요. 여기도 히스토그램을 한번 그려보겠습니다. 원본 데이터가 이랬는데 여기에 쏠려있던 이 원본 데이터를 4등분 한 거예요. 4등분. 4등분 해서 이거를 여기에 하나 놔두고 가장 밝은 부분에 하나 놔두고 그리고 한 부분에 또 하나 놔두고 그리고 또 다른 한 부분에 하나를 놔뒀습니다. 자, 딱 4개죠. 4개죠. 왜 4개밖에 안 나올까요? 이거가 가지고 있는 데이터 자체가 너무나도 부족하니까요. 그렇기 때문에 여기 보시면 이렇게 톤이 4개밖에 존재하지 않는 거예요. 네, 이런 결과물이라고 생각을 하시면 될 것 같고요. 그럼 디테일의 차이는 왜 발생하냐? 디테일의 차이. 제가 디테일 들어가기 전에 로우 파일은 여기 왜 매끄럽게 넘어가는지 말씀을 드리면요. 로우 파일은요. 여기 사이사이에 제가 0.1, 0.2, 0.3의 데이터가 있다고 했죠. 이것들이 여기 사이사이를 메꾸어 주는 거예요. 평소에는 보이지 않았는데 이걸 이렇게 쭉 늘려뜨리니까 여기 사이사이가 채워지게 됩니다. 그러면서 개조 표현이 더 우수해지는 거예요. 히스토그램의 차이를 한번 보면요. 이 친구의 히스토그램은 지금 사이사이가 굉장히 파형이 깨져 있다는 걸 알 수가 있어요. 이거는 극단적이기 때문에 이렇게 심각하게 표가 나는 거고요. 이렇게 극단적으로 깨졌다는 말은 이미 개조가 완전 엉망이 되어서 이 사실 못 쓸 정도입니다 라고 알려주고 있는 거나 마찬가지예요. 네. 그렇다면은 이 로우 파일도 한번 볼까요? 로우 파일은 훨씬 더 매끄럽게 개조가 떨어지고 있다는 것을 알 수가 있죠. 적어도 빈 공간이 있긴 한데 아까 걔처럼 이렇게 완전 요동치고 있진 않다는 거예요. 이게 바로 로우 파일.
개조 표현 원리라고 생각하시면 될 것 같고요. 자, 그럼 디테일 차이는 왜 발생하느냐? 디테일 차이. 디테일은요, 디테일은 이쪽에 있는, 여기 숨어 있는 데이터들을 이것에 의해서 디테일의 차이가 나게 되는 거예요, 디테일. 그래서, JPG는 가지고 있는 데이터가 이거밖에 없기 때문에, 보정을 해도 애초에 여기 있는 데이터가 남아있지가 않아요. 그래서 아무리 이걸 밝게 해도 올라오지 않는 거예요. 하지만 로우 파일은 이쪽에 더 많은 데이터들이 여기에 있는 디테일을 품고 있었던 거예요. 그러면서 밝기를 올리면서 얘네들이 스물스물 올라오기 시작을 한 겁니다. 그렇기 때문에 이게 톤이 이쪽에 디테일이 더 살면서, 즉 얘는 이것의 데이터 플러스 여기 사이사이에 있는 0.1, 2, 3, 4, 5, 6, 7, 8, 90의 데이터를 가지고 보정을 해서 아까 그 로우 파일과 JPG의 히스토그램 차이, 그리고 디테일 차이, 개조 표현 차이까지 이렇게 나게 되는 거예요. 참 신기하죠? 그래서 용어 한 번만 추가적으로 알려드릴게요. 자, 여기에 있는 요거를요, 비트 심도라고 해요. 비트 심도. 비트 심도는 이 사이사이에 얼마나 많은 데이터들을 한 번에 압축해서 품을 수 있느냐를 생각하시면 될 것 같아요. 물론 뭐 얘기하면요, 01, 01, 01 이런 식으로 들어가게 되는데, 이런 쓰잘데기 없는, 이론 옹호해놓고 쓰잘데기 없는 이라고 얘기를 해버렸네요. 아무튼 나중에 기회 되면 좀 더 설명을 드리도록 하고요. 비트 심도가 높으면 높을수록 더 많은 데이터들을 품을 수가 있어요. JPG 파일은요, 비트 심도가 8비트로 제한이 돼요. 8비트는 우리 눈에 보이는 영역이 8비트를 의미합니다. 그리고 우리가 가지고 있는 카메라는요, 보통 카메라 기종마다 다른데요. 보통은 로우 파일로 찍었을 때 12비트, 14비트, 중형 카메라 일부는 16비트까지 기록을 할 수가 있습니다. JPG와 로우 파일은요, 진짜 이거는 비교할 수 없는 데이터의 가치예요. 그리고 다이나믹 레인지, 얘네 여기서부터 여기까지 범위를 다이나믹 레인지라고 해요. 다이나믹 레인지, DR. 자, 우리는 보정을 하다 보면요, 얘를 이쪽으로 지금처럼 잡아당겨야 될 때도 있을 것이고요. 얘를 이쪽으로 하이라이트가 날랐을 때처럼 잡아당겨야 될 때가 있을 거예요. 일단 말씀을 드리면, 이렇게 섀도우 영역, 섀도우에 숨은 영역을 이렇게 끌어올릴 때 나타난 부작용은요, 노이즈가 함께 올라옵니다. 노이즈 이해하시고요. 그리고 이렇게 내려갈 때는요, 컬러감이 제대로 안 살아요. 컬러감이 제대로 안 살고 노이즈가 제대로 안 삽니다. 그렇기 때문에 일단요, 하이라이트는요, 애초에 이 영역이 생각보다 많이 짧아요. 그렇다면 이런 데이터를 통해서 우리가 사진을 촬영할 때 보정을 염두에 두고 있다면 어떤 식으로 노출을 잡아야 되는지까지 한번 예상을 해볼 수가 있겠죠. 그거는 다음번에, 오늘 너무 많은 걸 풀고 있는 것 같아. 이건 다음번에 이야기를 하도록 하고요. 여러분들 머리가 터지면 안 되니까 이 노출까지 들어가게 되면 너무 힘들 것 같아요. 아무튼 그렇게 이해를 하시면 될 것 같습니다. 그래서 중요한 거 DR과 E 알아두셔야 돼요. 오늘 중요한 용어들이 굉장히 많이 나왔습니다. DR, 비트 심도, 개조, 그리고 뭐였더라? 디테일까지 굉장히 중요한 용어들을 많이 알려드렸어요. 참고로요, 이 다이나믹 레인지는요, ISO가 높을수록 굉장히 급격하게 떨어지는 경향이 있어요. 왜? 우리 ISO 높이면은 안 좋은 점이 노이즈가 발생한다 정도만 알고 계신 분들이 많은데요. 솔직히 저처럼 보정을 굉장히 중요하게 여기는 사람 입장에서는요,
노이즈보다 훨씬 심각한 거는 다이나믹 레인지의 손상이에요. 이게 더 심각합니다. 제가 느끼기에는요. 아무튼 그 점 염두에 두시고 웬만하면 ISO도 낮추시는 걸 추천드려요. 그렇게 이해를 하시면 될 것 같으십니다. 자, 그럼 로우 파일에 대해서 더 쓸데없는 건 아니고 또 다른 이야기를 조금 해보자면요. 로우 파일의 다른 특징들도 한번 조금 이해를 하고 넘어갑시다. 이거 이제 화이트보드로 쓸게요. 화이트보드. 우리가 사진을 찍는다는 것은요. 이거 어디 갔지? 여기. 사진을 찍는다는 것은 그 피사체에 반사되어 오는 빛을 기록하는 행위죠. 자, 이 과정을 한번 살펴보자고요. 이 과정. 일단 여기서 조리개를 통과했습니다. 조리개. 그리고 여기서 셔터 스피드가 결정이 되죠. 셔터니까요. 그리고 이미지 센서가 ISO 이 값을 결정합니다. 즉, 이 과정까지는 이미 노출이 결정된 상태라는 거예요. 노출. 그리고 무엇을 찍었는지도 이미 결정이 되었죠. 왜? 렌즈가 이 상을 받아들였으니까요. 그렇기 때문에 초점과 뭐 피사계심도, 그리고 무엇을 찍었는지 등등이 이미 정해진 상태예요. 자, 그럼 이 이미지 센서가 받은 그 이후의 과정을 한번 봅시다. 그 이후의 과정. 쭉, 이 이미지 센서가 받은 데이터는 AD 컨버터라는 장치를 통해서 빛 정보가 전기 정보로 바꾸게 되고 디지털 데이터로 변환이 되면서 영상 처리 엔진이라는 장치로 이동이 되게 됩니다. 영상 처리 엔진. 이 영상 처리 엔진은요, 여러분들 많이 들어보셨을 거예요. 특히 장비 관심 많으신 분들. 캐논의 DIGIC, 디직 프로세서, 니콘의 엑스피드인가? 엑스피드. 그리고 뭐 다른 건 잘 모르겠네요. 아무튼 이런 명칭을 가지고 있는 이 영상 처리 엔진이 데이터를 처리한 이후에 이미지를 완성시켜서 JPG 파일로 저장을 하게 됩니다. 자, 그럼 로우 파일이란 무엇이냐? 영상 처리 엔진을 거치지 않은 파일이라고 생각을 하시면 간단할 것 같아요. 자, 이 말을 듣고 저한테 태클을 거시는 분들이 있을 것 같아서 미리 말씀을 드리면 영상 처리 엔진을 거치지 않는다는 것은 엄밀히 말하면 잘못된 말입니다. 어느 정도 이제 관여는 하지만 사실상 관여 안 한다고 봐도 무관할 정도의 관여라는 거죠. 자, 그럼 영상 처리 엔진이 하는 역할이 무엇인지 알면 로우 파일에 대해서 조금 더 잘 이해를 하실 수가 있을 것 같아요. 영상 처리 엔진은요. 영상 처리 엔진의 역할. 1번, 이미지를 압축합니다. 눈에 보이지 않는 것들을 다 제거시켜요. 아까 되게, 잘못 눌렀어. 죄송해요. 굉장히 부담스러운 제가 나왔네요. 네. 눈에 보이지 않는 데이터들을 다 삭제해요. 그렇기 때문에 아까 한 20분 정도 주절주절 떠들었던 그런 차이가 발생하는 겁니다. 이미지 엔진, 영상 처리 엔진의 역할을. 그리고 두 번째, 이미지를 완성합니다. 이미지 완성. 그리고 세 번째, 아까 여기서 결정되었던 노출, 초점, ISO, fs, 그리고 초점, 무엇을 찍었는지 등등을 제외한 모든 카메라 세팅 값을 적용해요. 자, 여기에서
음, 등등등 뺍시다. 진짜 딱 이것만 빼고 다 적응시켜요. 대표적으로 어떤 게 있을까요? 여러분들 잘 아시는 JPG로 촬영하신 분들이라면 많이 스트레스를 겪고 계실 것 같은 그 화이트 밸런스라는 녀석. 그 화이트 밸런스라는 녀석도 이 영상 처리 엔진이 결정을 짓는 거고요. 그리고 두 번째로, 음, 색공간. sRGB냐, 어도비 RGB냐, 여러분들 그런 거 많이 신경 쓰시죠? 그것도 로우 파일로 촬영할 경우에는 카메라의 세팅이 전혀 무색해집니다. 전혀 중요해지지 않아요. 그리고 캐논으로 치면 픽처 스타일 등의 색감 설정, 여기에 소니로 치면은 다른 브랜드에서 어떻게 하고 있는지 모르겠네. 소니에서 그 픽처 프로파일인가? 왜 S로그랑 HLG 이런 거 적용하는 거 있잖아요. 그런 것도 전부 다 이 영상 처리 엔진에서 처리를 하고 있습니다. 그렇기 때문에 이것을 역으로 말을 하면요. 이것을 역으로 말하면 아, 영상 처리 엔진을 거치지 않았다. 이 모든 것들이 이루어지지 않은 파일이 바로 로우다라는 겁니다. 이거 제가 이 OBS 이 녹화 프로그램 있잖아요. 이거를 그 단축키 설정하는데 자꾸 이 포토샵 조작이랑 겹치네요. 네, 굉장히 민망한 상황이 가끔 펼쳐집니다. 이 모든 것들이 바로 이루어지지 않은 파일이 바로 로우라는 거예요. 그렇기 때문에 아까 보셨던 그 사실 차이가 첫 번째로 발생하는 거고요. 그리고 이미지를 완성하지 않은 파일이 로우 파일입니다. 날 것이라는 말 많이 들어보셨죠? 이 영상을 보지 않으신 분들이라도 사진에 조금이라도 관심이 있으신 분이라면 로우 파일이 날 것이라는 의미를 가지고 있다는 것 정도는 알고 계실 것 같아요. 모르시는 분 없으시죠? 오씨. 네. 네. 모르시는 분 없을 거라고 생각을 합니다. 그렇다면 이미지를 완성되지 않았다는 말은요. 우리가 로우 파일 그 상태로는 출력도 할 수 없고 누구한테 보내도 아무도 못 보고 아무것도 사용을 할 수가 없단 말이에요. 그렇기 때문에 완성을 해주는 과정을 우리가 컴퓨터에서 직접 해줘야 돼요. 완성해주는 과정을 바로 로우 컨버팅이라고 합니다. 로우 컨버팅. 요 정도는 이 강의가 아니라도 쉽게 접할 수 있는 내용이죠. 네. 이미지를 완성해주는 과정 로우 컨버팅. 우리는 로우 컨버팅을 반드시 해야만 사진을 쓸 수가 있어요. 사진을 쓸 수가 있어요. 여기 안 적은 거 하나 있다. 안 적은 거 하나 있다. 네 번째. 색감을 결정 짓습니다. 자, 세 번째 일단 계속 해보면요. ISO 노출 초점 무엇을 찍었는지를 제외한 모든 카메라 세팅 값을 적용해요. 이 말은요, 우리 촬영할 때부터 화이트 밸런스라든지 이런 건 전혀 신경 쓸 필요가 없단 말이고요. 그리고 네 번째, 색감을 결정 짓습니다. 이 색감이란 카메라 그 고유의 색감 있잖아요. 카메라 고유의 색감. 그거를 적용하는 과정이 크게 두 가지가 있는데요. 첫 번째, 여기 이미지 센서가 RGB 그 빛의 삼원색 그 정보를 어떻게 분해를 시키고 어느 정도 비율로 받아들이느냐에 따라서 색감이 첫 번째로 결정이 되고요. 두 번째, 영상 처리 엔진에서 그 자기네들이 맨날 자랑하는 캐논의 컬러 사이언스라든지 네, 그런 자기네들의 특유의 브랜드에서 개발해낸 색감이 이 과정에서 영상 처리 엔진이라는 과정에서 적용이 되는 거예요. 그렇다면 우리가 그 카메라 고유의 색감을 원한다. 그러면 로우 파일로 찍으면 안 되나? 어떻게 보면은 안 된다라고 얘기할 수도 있을 것 같고 어떻게 보면은 된다라고 얘기할 수도 있을 것 같아요. 일단 로우 파일로 카메라 고유의 색감을 사용을 하시려면요. 가장 완벽한 방법은 그 카메라 브랜드 내에서 제공하는 캐논 로우면은 캐논에서 제공하는 파일을 쓰시면 되시는 캐논에서 제공하는 로우 컨버터를 쓰시면 되는 거고요. 그리고 후지필름에서 제공하는 로우 컨버터를 쓰시면 되는 거예요. 하지만 그거보다 더 추천드리는 거는요. 여러분들이 색감 보정 전문가가 되어서 여러분들만의 컬러 사이언스를 개발해내세요. 그게 제일 완벽한 방법이겠죠.
그러면은 브랜드도 타지 않고 보정 테크닉이 받쳐주면은 뭐 어떤 카메라를 던져주든 자기 스타일로 보정을 할 수가 있어요. 네. 카메라를 무작정 신뢰하지 맙시다. 네. 이렇게 생각을 하고요. 그거랑 로우 파일에 대한 다른 주저리도 한번 좀 떨어보죠. 로우 파일은요, 호환성이 떨어져요. 호환성. 로우 파일을 한 번도 촬영해보지 않은 분들은요, JPG 파일이 .jpg라고 생각하는, 이렇게 생성이 된다는 것을 떠올리면서 .low로 생기지 않을까라고 생각을 하시는 분들이 있을 것 같아요. 분명히 있을 것 같아요. 물론 사진을 해보고 로우 파일로 찍어보신 분들은 이게 말도 안 된다는 사실을 알고 계실 테지만, 하지만 현실은요, 캐논은요, DR2, 최근 나온 카메라는 DR3, 캐논 로우 버전 2, 캐논 로우 버전 3, 니콘은 .NEF, 그리고 소니는 .ARW, 그리고 어도비에서 제공하고 있는 나름 공유하고 있는 아무나 써도 돼 하고 있는 오픈소스 그 기반의 로우 알고리즘은요, DNG, 디지털 네거티브라는 이 확장자명을 사용하고 있습니다. 이 말은요, JPG 파일이 JPG로 묶일 수 있는 것은 이미 국제적으로 규격이 다 통일화되어 있기 때문이에요. 나름대로 이 이미징 관련된 전문 회사들이 모여서 JPG라는 규격을 창안을 해냈고 공통 규격으로 설정을 딱 시켰습니다. 하지만 카메라 회사들은 그런 노력은 안 하고 있는 것 같아요. 네. 카메라가 나올 때마다 로우 알고리즘이 조금씩 바뀌고 카메라 브랜드마다 조금씩 차이가 있고 그러다 보니까요. 우리 로우 컨버팅 할 때 포토샵에서 많이 하죠. 포토샵, 정확히 말하면 포토샵에서 로우 파일을 불러들였을 때 뜨는 ACR 카메라 로우라는 로우 컨버터에서 많이들 작업을 하고 계세요. 혹은 라이트룸도 마찬가지고요. 자, 이러한 자기네들 회사에서 제공하지 않는 다른 회사의 프로그램은요, 버전이 안 맞으면 못 써요. 이게 무슨 말이냐면은 내가 사용하고 있는 포토샵이 어도비 CC 2019다. 그러면요, 2021년에 나온 카메라 로우 파일 못 열어요. 못 열어요. 그럴 때 무조건 포기해야 되느냐? 아니요. 어도비에서는요, DNG 컨버터라는 파일을, DNG 컨버터라는 프로그램을 제공해주고 있고요. 이 프로그램을 사용하면은 호환성이 맞도록 한 단계 다운그레이드 시킬 수가 있어요. 그러니까 옛날 버전에서 사용할 수 있도록 뭐 변환하는 과정을 거칠 수가 있다는 거예요. 대신 CR2, NEF, ARW 모두 다 DNG라는 파일 형식으로 바뀌게 됩니다. 네, 이런 잡설 하나 있고요. 또 다른 하나는 그 로우 작업을 하다 보면요. 뭐가 있을까? 제가 한번 보여드릴게요. 아하. 사진 20년 어떤 사진을 열어볼까? 21년 1월 네, 제 사진을 한번 봅시다. 제 사진. 보시면요. 저희 사진 찍을 때 진짜 죽을 뻔했어요. 혼자서 스튜디오에서 아무도 도와주는 사람 없이 혼자서 이렇게 막 포즈 취하고 한다고 진짜 죽을 뻔했어요. 아무튼 여기 보시면 XMP 파일이 생성되는 거 뜨문뜨문 있는 거 보이세요? XMP 파일. 이 XMP 파일 저희 수강생들이 저한테 많이 물어요. 선생님 XMP 파일이라는 게 생겼는데 이게 뭐예요? 지워도 돼요? 선생님 저 바이러스 걸린 거 아닐까요? 이렇게 물어서 오시는 분들이 많은데 네, 바이러스 걸린 거 아니고요. XMP 파일은 로우 파일에 따라다니는 거예요. 이게 무슨 말이냐면요. 일단 이거는 내가 생성하고 싶어서 생기는 게 아니고요. 로우 파일의 특성 중 하나인데요. 그 자체를 수정하는 것을 락을 걸어둔 건지 모르겠지만 그 자체가 수정이 되는 경우가 거의 없어요. JPG 파일은 덮어쓰기가 되죠. 근데 로우 파일은 덮어쓰기가 안 돼요.
접속이 할 일도 없죠. 네. 우리 로우 컨버팅을 마치고 오픈을 누르거나 돈을 눌렀을 때 ACR에서 로우 파일을 다시 그리고 로우 파일 포토샵을 다시 열면 다시 ACR이 뜨면서 이전에 먹였던 정보값들 보정 그 파라미터가 그대로 유지가 되고 있는 걸 아실 거예요. 그 이유가 이 XMP 파일이 있기 때문이에요. 이 XMP 파일은요, 얘가 원래대로 원래 처음부터 수정이 못하도록 만들어진 파일인 만큼 그 정보값을 입력을 해줄 수 있는 여지가 없는 거예요. 그래서 이 XMP 파일이 컬러 증명 1061 이 파일은 내가 보장하는데 이렇게 파라미터를 움직였으니까 너 포토샵 이거 열었을 때 그 파라미터를 그대로 유지해줘라고 알려주고 있는 거예요. 그래서 이것들을 다 삭제를 시키면요. 가령 브릿지 같은 데서 별표를 매겼던지 아니면은 뭐 ACR에서 파라미터를 움직였던지 그런 정보들이 다 날아가니까요. 웬만하면 의도하지 않았다면 그냥 지우지 말고 얘는 나쁜 애가 아니라 착한 애구나 하고 그대로 놔둬주세요. 아시겠죠? 네. 벌써 제가 이거 짧게 끝내려고 했는데 벌써 40분 넘게 떠들었어요. 그래서 오늘은 여기까지 하고요. 다음번에 더 좋은 콘텐츠로 찾아보겠습니다. 안녕.